요리연구소입니다. 오늘은 냉장고 속 김치와 냉동 우동면으로 매콤하고 든든한 김치볶음 우동면을 만들어 볼게요. 재료는 김치, 냉동 우동면, 양파, 고추장, 간장, 설탕, 식용유, 기호에 따라 대파, 참기름, 깨소금 추가 오케이. 조리 방법은 먼저 팬에 기름 두르고 김치랑 양파 먼저 볶아주세요. 김치가 숨이 죽으면 고추장 2분의 1티스푼, 간장 1티스푼, 설탕 약간 넣고 볶기. 해동한 우동면 투하. 쓱쓱 볶다가 마지막에 대파와 참기름 살짝. 냉동 우동면이 이렇게 맛있을 수 있나요? 김치 하나로 완성되는 자취생의 매콤한 한 끼. 오늘도 뚝딱 해결해보세요. 구독과 좋아요는 필수.